ဒီနေ့သာသနာတော်နေ့2559ခုနှစ်ကိုဇာတိကေတထောင်၃၉၅ရက်ဘုဒ္ဓဟူးနေ့ညကြခါကာလမှာရန်ကုန်တိုင်းဒေသကြီးရန်ကုန်မြို့တရားလေးလောင်းဝမယံကုန်မြို့နေ ပါဏာယဝဉ္ကြီးဌာနသဘုဒ္ဓိဓမ္မပိမ္မာနောမှာရှင်ရင်ကျင်းပကြတဲ့ဓမ္မဒါနဓမ္မပူဇာတရားပွဲသဘင်မှာဓမ္မဒါနကုလို့ရှင်များဖြစ်ကြတဲ့ဤကင်ကြီးတော်လက်ကြံဤ၈၄နှစ်ပြည့်မွေးနေ့အထိမ်းအမှတ်ဖြစ်ဖြင့်သာသမီမြေမြေတစုံများစုပေါင်းပြီးတော့ရှင်ရင်ကျင်းပကြတဲ့ဓမ္မဒါနဓမ္မပူဇာတရားပွဲသဘင်ဖြစ်ပါလေ တရားနာရရှိလာကြတဲ့ပေတပေါင်းတရားပေါင်းတို့ကိုဦးဇင်းတို့ဒီနေ့ဒုတိယညဖြစ်ဖြစ်ဗတရားဟောမှာလဲဆိုလို့ရှိရင်အင်္ဂုတ္တရနိကေနဝကနိပပါဠိတော်မှာလာရှိတဲ့မေကိယသုတ္တံလို့တဏှာယနာတိမတိမြတ်ကြီးများကောင်းခြင်းပေးပြီးတော့မှတ်တမ်းတင်တော်မူခဲ့တဲ့သုတ္တံတရားဒေသနာတစ်ခုရှိပါတယ်အဲ့ဒီမေကိယသုတ္တံမှာမြတ်စွာဘုရားက ရှိတော်ဝိမုတ်တိစိတ်ရဲ့ကိလေသာကလွတ်မြောက်မှုလို့ဆိုတဲ့ဒီရှိတော်ဝိမုတ်တိကိုရင့်ကျက်သွားစေနိုင်တဲ့တရား၅မျိုးဟောတာရှိတယ်။အဲ့ဒီရှိတော်ဝိမုတ်တိကိုရင့်ကျက်သွားစေနိုင်တဲ့တရား၅မျိုးမှာတည်ပြီးတော့ဘာဝနာတရား၄ပါးကိုဆက်လက်ပြီးတော့ပေါ်များအထောက်ကြရမယ်။ဒါဆိုလို့ရှိရင်စိတ်ဟာကိလေသာကနေလွတ်မြောက်မှုဆိုတဲ့တကယ်ချမ်းသာစေချမ်းသာမှန်ကိုရမယ်ဆိုပြီးတော့ မိဂိယသုတ်တံကိုမြတ်စွာဘုရားဟောတော်မူခဲ့တယ်။ဒါကြောင့်ဦးဇင်းတို့အရင်မိဂိယသုတ်တံကိုတရားဒေသနာထဲမှာပါတဲ့အကြောင်းအချက်လက်လေးတွေသိထဲမှာဆွဲသွားစေဖို့ရည်ရွယ်ပြီးတော့မာဘာ၌တည်၄ပါးကိုပွားလို့တရားကောင်းစဉ်ပေးပြီးတော့ဟောပါမယ်။ဒါဆိုလို့ရှိရင်ဒီကောင်းစဉ်လေးကိုဦးဇင်းတို့မှတ်မိတာနဲ့ပဲမာဘာ၌တည်ရမယ်ဆိုတာဘယ်လိုတရားတွေမှာမိမိတို့ တီးပြီးတော့တနည်းအားဖြင့်မိမိတို့ရဲ့တဏ္ဍာမှာဘယ်လိုတရားတွေကိုတီးအောင်အရင်စတင်စူးစမ်းအထောက်ရမလဲ။ဒီရင်အဲ့ဒီတရား၅မျိုးမိမိတဏ္ဍာမှာတီးအောင်စူးစမ်းပြီးတော့မိမိကိုယ်၌ကအဲ့ဒီတရား၅မျိုးမှာတီးပြီးတော့၄ပါးကတော့အမျိုးမျိုးရှိရနော်။အဲ့ဒီတရား၅မျိုးမှာမိမိတီးပြီးတော့တရားဘာဝနာတရား၄မျိုးကိုဆက်ပြီးတော့ပုံမြအထောက်ကြရမယ်တဲ့။ဒါဆိုလို့ရှိရင် ရှင်ယကိရိသာကဝိမုတ်တိရှင်ပြေခိုင်မှပြီးတော့နောက်ဆုံးအရတမညအရတပုညံကိုရလို့ချမ်းသာတဲ့ချမ်းသာမှန်ကိုမျက်မှောက်ပြုကြရမယ်ဆိုတာကိုပိဋကပေါင်းတရားတော်ဒီကနေ့ညမိဂိယသုတ္တံကို၅ပါး၌တည်၄ပါးကိုပွားဆိုပြီးတော့တရားကောင်းခြင်းပေးပြီးဟောပါမယ်နော်။ ဒီတရားဒေသနာတော်ကိုမဟောကြားသေးခင်မနာကြားသေးခင်မှာတရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုရောင်မြတ်ရဲ့အင်မတန်အေးချမ်းကြည်လင်တော်မူတဲ့မဟာကရုဏာကိုတိဇာတရားလုံးစုံကိုတည်တော်မူမြင်တော်မူတဲ့သဗ္ဗညုတဉာဏ်ဒီလိုပညာကိုဒုမဟာကရုဏာကိုပညာကိုနှစ်ပါးစုံလို့ခြင်းပြုတော်မူတဲ့ဘုရားရှင်ကိုရောင်မြတ်ကိုယုတ်တည်မြတ်လို့ရှိခိုးပူတော်ကြအောင်စု အလုံးလက်အုပ်ချီမှုပြီးတော့အာယုံပြုကြရအောင်။ကရုဏာပိတလဟရေယံပညာပိဇောတဝိယတမောဟတမံ။သန္တရမရလောကကရုဏဝန္တိသူကတံဂတိဝိမုဒ္ဒံ။ကရုဏာပိတလဟရေယံမဟာကရုဏာရောဖြင့်အိညာသောစေနှလုံးတိုင်းရှိတော်မူပါ၏ထသော။ ပညာပိသောတဝိယတမောဟတမံအရဟတမေဒီဟုသောအရာဝလင်းဖြင့်ဝိဇ္ဇာတိဟုသောမိမ့်မောင်ကိုဖဲခွာတော်မူ၏ထသောသန္တရမရလောကကရုံလူနှံ့ပြမတတဝါနန္ဒရူ၏ကြောတိတံတို့အလီကရုပြုရာတစုရီသောဆရာသခင်လည်းဖြစ်တော်မူပါ၏ထသော။ကတိဝိမုတ်တံဒီဝမနုတ္တံနိရယနှင့် ပိဋကဒိဋ္ဌံလာယရှိငါတံသောဂတိတို့မှနိသူတို့ချင်းကင်းလွတ်တော်မူ၏ထသောသူရတံဘတ္တဝါတို့အားအကျိုးများကြောင့်ဟုတ်မှန်သောစကားကောင်းကိုသာမြတ်စွာဘုရားမူပါ၏ထသောဗုဒ္ဓံသစ္စာလေးရတရားမြတ်ကိုလက်ပေါ်တင်သာပရမညာကဲ့သို့
ကျန်တဲ့နေဒီမြန်ပေတဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကိုမေယံတရားဟောပုဂ္ဂိုလ်တရားနာပုဂ္ဂိုလ်ကိုဆိုပြည့်ညက်ပရမတ်မံမှုယုံနာမြတ်ဖြာဖြစ်ကြံပါတော်ဘုရားတပည့်တော်တို့သည်ဟောနေဝနာမှာကာယဝစီမနောရှိသုံးနည်းသွားတာပနာမပြေဒုက္ခရောကြောလဲသောမောဟရှိခိုးဥညောပါဤမြတ်စွာဘုရား ငါဘာနိုင်တီဒီဘာကိုပွားတဲ့မိဂရန်တုတ်တံဝဇ္ဇတင်ပြီးတော့နာယူခြင်းညဉ့်ရောက်အောင်ပါဘုရားရှင်ကိုရောမြတ်ကြီးစာလိကမြို့ရဲ့အနီးမှာတရင်သုံးတော်မူခြင်းကာလာတော့မှာအဲ့ဒီဦးဇင်းတို့မြတ်စွာဘုရားတရင်သုံးနေနေရာနဲ့မလတ်မကမ်းမှာဇန်တုဆိုရွာရှိအေးတဲ့အဲ့ဒီရွာကိုဆုံးခံပြီးတော့ဆုံးဖုံးပြီးနောက်ပြီးတော့ အဲ့ဒီဆုံးတဲ့လမ်းနဲ့မလမ်းမကမ်းမှာဦးဇင်းတို့တိမိကာလာမြစ်ဆိုတာရှိတယ်ဘိုးကောင်မဲမဲလေးတွေပေါ်တဲ့မြစ်ပေါ့အဲ့ဒီမြစ်ကမ်းဘေးမှာလည်းပဲဦးဇင်းတို့အင်မတန်သာယာတဲ့တေရတော်ကြီးတစ်ခုရှိတယ်အဲ့ဒါမြတ်စွာဘုရားအဲ့ဒီမှာတရင်သုံးလုံးကမြတ်စွာဘုရားရဲ့အနီးနားမှာအလုအကျွေးရဟန်းမှာဘယ်လိုလဲဆိုတော့မေကီယမထေရတဲ့ အဲ့ဒီမေကြီးကမထေကမြတ်စွာဘုရားရဲ့ဝကြီးဝင်းငယ်ကိုပြည့်စုံလုပ်ကြွရတဲ့ရဟန်းပေါ့အဲ့ဒါတနေ့တော့အဲ့ဒီရှင်မေကြီးကဇောကနေဆုံးခံဆုံးဖုံးပေးပြီးတော့သူကအကြောင်းဉာဏ်ကြီးလမ်းလျှောက်သွားရင်းနဲ့အဲ့ဒီတရက်ဥယျာဉ်ကြီးကိုသူမြင်တယ်သူတို့တရက်ဥယျာဉ်ကြီးကိုမြင်တော့သူစိတ်ထဲမှာဒီတရက်ဥယျာဉ်ကြီးတရက်တော်ကြီးတဲ့သွားပြီးတော့တိတိကျကျ တရားဘာဝနာလို့ကိုသွားပြီးတော့ကျူစွာအထုတ်ရမယ်ဆိုရင်တော့ငါတရားတို့တရားမြတ်တွေကိုမြန်မြန်ရနိုင်မှာပဲတရားတွေမြန်မြန်တုတ်တက်မှာပဲဒါကြောင့်မြတ်စွာဘုရားထံတော်ကရောက်ရင်ငါအခွင့်တောင်းပြီးတော့အဲ့ဒီတရားဥယျာဉ်တရားတော်ကြီးတွေသွားပြီးတော့ငါတရားအထုတ်မယ်လို့သူကအဲ့လိုစဉ်းစားတယ်အဲ့ဒါနဲ့မြတ်စွာဘုရားဒီသူရောက်လာတော့မြတ်စွာဘုရားကိုသူခွင့်ပတ်တယ်ရှင်ဘုရားတဲ့တရားတပည့်တော်အဲ့ဒီတ
इंद्री मिजिंग चाहते हो तीते तो ही दे वो तो आले बे तू दिया तू दिया मेरा को मेरा नहीं दे वो सुना वो तीरों मुझे ना मुझे तो जा सदाम बिकी यार खून आप यार नामा अलौजी यहाँ सुलु तें दबारे वैसी है रात देना अरे तेरे तो ले वो तो आप बिरो तेरे आठों में सोये ना नामा दबामा अलौजी यहाँ मिशिबूले ताजा नाउट यहाँ दबा अलौजी यहाँ दबा जाऊँ ना दी थी साइंगा माओ अरे लोग जोड़े का जरा उसे मिली यावा पुरुष दबावा कुटिना को वे अहमान लो ना लेता ना सोलो ये स्वाभिया जोड़े दबा गो ये स्वाभिया डाला गो तू लम्बा खा गो ये स्वाभिया रे तबीरो गो कौन जुबा तबीरो हाँ तैयारु तैयार में जासी ये तो अच्छे अच्छे लोग जा के जारे म्याजी शिवा दीरे तमा दीरे ये स्वाभिया का रो तैयारु तैयार में दी कौन जा वीरा सोलो ओ डाच्छे निम्न ये दे लोग के साथ भामा लोग से हम लोग ओं जीजी संगीत हम चेनी बाबी ताजा तबीरो गो मटा वाने तबीरो तैयार बावना लोगों तो तबीरो चूजा अटोपिया सीलो अरे लोग कौन डाउन अम्मे स्वाभिया का टूटी अंबी ने चेनियो तारे नोटा यहाँ दवा लोग जी यहाँ दवा लांडी थी साइंग माओ मालू म्या स्वाभिया का टांडी ชิมบิกิยาตุเปตวาจินเนี่ยทีเนี่ยก็ตุเสิกแท้มาโอ้ชิกุยินทาเนี่ยปอทีเนี่ยยောက်ยินเนาะตลอดกูเอเช่นๆชิเมดาจองอล่อแม่สิทธิ์ก็เปลี่ยนทันนี่แหละบ่แต่เมสวพะก็อารมณ์กูตีพี่ซะเวบาปิโลตุโกตาละเลยตุราเตยารุเตยามเนี่ยไอ้เนี่ยตัวโลย่าเมสวเมสวพะตาเลยอาจารย์ไม่ชื่อเนาะอลุจุยยันไม่ชื่อเลยเมสวพะมาเจตนาไม่ชื่อตะเกรังก็บาปิโลอลุจุยยันตะวาลาปิที่ไส้งามมาอ้งโลตุโก ခါခါရရသဘောမျိုးပေါ်လေဘာကြောင့်ပြောနေတာလို့ဆိုရင်အဲ့ဒီတရားတော်တွေမှာသူတွန်းတရားအထုတ်တဲ့အခါမှာအရှင်မပြေမှုဖြစ်နေတယ်အဲ့ဒီအရှင်မပြေမှုဖြစ်ရင်ငါဘုရားကြီးကိုဒုက္ခမြတ်ချမ်းမြမ်းသာသာပြန်ပြီးတော့ဝင်လာနိုင်ပါစေဆိုတဲ့ဒီစိတ်ကလေးနဲ့မြတ်စွာဘုရားတားပါပဲတကယ်တမ်းကဟုတ်လားသူအကျိုးကိုမျှော်ဖို့ပြီးတော့အဲ့ဒါလိုမျိုးမပြောဘူးဆိုရင်သူပြန်ပြီးတော့ဝင်ဖို့ခက်နေ
Alu dare, macam nyau dare, mianu cembir, cembir agak lusa kisah alam biru ini, biru apa? Bahama dia lu dia mian jadi ramah hubu, tanya biru aku kunjung lah. Alu tahu ini nyau tahu mana mian suami kain, alu lusa lusi, biar alu sana dengi so kunjung lagi. Alah ni cingin media mesti dia dorai yau yau ya, dia dorai yau biru dia bahama alu cusa atau melu, tu sana lagi dia cie, no thay lagi dia cie ngasah biru. อ๋อเสียก่อนนี้เด็กตุยยันตันเดิมมาเมื่อเนี่ยเราเจอไปเลยกามาวิเตกามกุณเนปเดเดตุยดีจับบาราวิเตตอระเนชเนตุยดีวิหิงดาวิเตนี่เลมุเนชเนตุยดีส่วนละอันนี้ตุยตรงนี้ส่วนละผมเลยกูจะมาเนี่ยมาเนาะมิมิวเจ้าท่านอะไรสิเด็กมิมิวสุราละพี่นายน่าดีดีกูเจ้าท่านละบ่เลยแล้วดูว่าปัจจุบันกามาวิเตบลูพี่เลยสุร ที่เดียวตัวจี้เดียวเป็นลีเดียตายาโกน้องยองลีเดียบุญลีเดียเนี่ยน้องตายาเราชีบอยู่ที่เดียวมาจากเน็ตต์นี่เนี่ยบ่แต่เน็ตต์เดียวตัวที่เดียวมาตายาลีเดียที่เราบอกว่าชิวเป็นลีกาตัวยาสีกูช่วยสามลีเดียเอ้ยเราบอกว่าตัวมากามาวิเดียพี่ลีเดียเออเราตายาจีนูนูเนี่ยเดียบอกว่าเราโกอัตุโตเมชูโรฮันเน็ตดีกาตัวเราสูรานี่เนี่ยเน็ตดีกาสูรานอ่ะสมารีเราเดียเนี่ยมาดีเอ็ดนางฮาปัตมาจียันดูสูเรตัน ตู้สิเทมาไม่จีนละอีกนิดหนึ่งก็ไม่จีนละเอริไม่จีนละมูเนชเนตด้วยกันทำยาบาราวิเดะฮู้ล่ะนอกจากตู้บล็อกที่เชื่อเลยตัวเราทิ้งเงี้ยดีกว่าเกินเนี่ยนอกจากทับบีโร่ทุบยิ่งเชื่อเลยเก๋ประการนั้นสิโร่วิ่งดาวิเดะเว้นหลังแล้วก็เตะอัตุโฟเว้นหลังแล้วไปแต่ว่าชีวิตกูตายอะไรสิเงี้ยดีกว่าไม่จีนเนตสิเงี้ยดีกว่าเงี้ยเลยเชื่อเนตสิดาริเวตุมาเตเลดีเชื่อเลยโอ้ดาราชีวิตเราต้องมีความเจริญ นอกจากอะไรมาอุจินุที่เกอโอ้คนเบียดทาร์เรตได้ไปเต็มยุ่งชีเลยแต่เราบารองสุดอ่ะอะไรเตี้ยอุจินีเรามาอุจินุจบชาจีชีเลยอะไรจบชาจีมาตุทันบีโรเตี้ยบ้านาโลกอัตุนิลาวะเอาละทุกสันนาวะสันจีลาวะตุที่เชนุมาอะไรเนี่ยมาตัวเชมีนเดวามชิเคบุเรลุสเลยแต่ว่าดูตามมันนี่มันตีไหนเนี่ยมันยังไหนเนี่ยจังเดียร์รีบอ่ะอะไรเชมีนชิเคดงมา ตู้ดีเนี่ยมันนี่ก็ตรงมาตู้เย่สิมาชิเคเรตตัดตัดดีเลยว่ะดีที่มาเสบีโร่ตู้กูโอ้เจ้าอจูตบอดีอ่ะอันนี้เนี่ยนาทีเดียวตบอดีว่ะเลยอันนั้นสั่งเจริญดูสวยงามมั้งบ่แต่ภาพชุดตรงสุดอ่ะเอริเชมีบัวดงกับมีเบียร์ดีเนี่ยดีเนี่ยมาจูบกับป้าป้าเช่นยันตานันนี่ก็บูราดีอ่ะจะดีใครบีโร่เอราตุมากามาวิเดียดิฉันนี่เลยเนี่ยมาสิกูเรมาสิกูเรมาอีเมลลูลูบาลูลูดิเกลูลูเนี่ยตุมาเอริเรมาเวชจัดเลนี่เลยเอริที่มาเว วิ่งมาอย่างเป็นนักบุรีเลยว่าฮัลโหลสุริกูพังบีโร่คนอะไรถ้าแตงจีกูเชื่อมีเดียร์สี่เห็นมั้งบ้างอีอะไรส่วนยังผู้กองก็ตัดไปเลยเดี๋ยวกูตัดใครเนี่ยยาวาดาวิเดบอกูไม่อยากกูรอนั่นเป็นเชื่อมีโร่ตุกูกาเซนเดินทางเลยโอ้ยเรื่องมูเนชเนตด้วยเลยเอ้าดีไหมชาชาเลยอมเชื่อเลยแล้วกามาวิเดียาวาดาวิเดวิ่งมาวิเด เอ้าดีดีดูดีกันลมเย็นสว่างดีเราดีดูดีกันลมหนาวเราวิชรอมันนี่ก็เจอไปเลยได้วิการแต่เป็นขี้กันเสียงเย็นเป็นวันนี้ฟูสูสีเลยมาแต่ถ้าเราไม่ใช่มาเราเนาะอันนี้วันนั้นวันที่นี้กันกิริดาโรกุมันยิ่งยันเรียบุเนาะกิริดาเรียท่าจะต้องจะลำบุกันพิเศษเลยแต่ตัวใหญ่ที่เทมาลมเป็นมันเสียงบุรีพิจารณาเราข้ามาบาริพิเศษมาเลยถ้าดูเราคงได้ยาวเนาะทิ้งเชื่อมีกี่ยามมาที่ละ ยงจีมุตราเดียเนตตายามองกุเวนลาบิโรตันเดียวเชงกันลุ่มยาวองจูซาอัตุเมสุเรตเก็บโบกูดูโบกูเนี่ยปะเชมิกิยามาเทศละแต่ถ้าบาริชินีวาลีน้องเซนาเอะอ้าโอเดียกองไอ้ตาเดยงจีมุเนยังจูนาเรนัลลุลุมาฮิลุอุดุยดีพระเจ้าชิลาลาเลยถ้าตัวเราท่านเนี่ยกิจอะไรตุกุดูดงน้ำเลยในเนี่ยอันนี้ทำอยู่ยาวเดฮัลโหล ทีเดียวมากรรมวิเดียวจะว่าวิเดียวิ่งนะวิเดียวชิบุ่งลีดีกันเจ้าบุ่งลีกันถ้ามีมิวชี้นี่เนาะเฮ้ยอะไรแบบพูดดูด่ามาอย่างนี้บ่เอาละแต่เราเนี่ยดูเนี่ยสอบเบียร์ก็ต้องปีโรชามีเนี่ยสอบเบียร์ท่านเอาว่ามาที่เจ้าอย่าชิบุ่งเนี่ยส่งกูทางอาต้องปีโรชงมันใช่ไหมท่านเนี่ยเราท่านเจริญกิจอะไรแต่เราเนี่ยดูเนี่ยสอบเบียร์ดีเจ้าอย่างไรเนี่ยสอบเบียร์กันดูว่าเราจะยังทำแบบมันลำดีกัน ยาวนานดีที่งาโกใช้งานมาองค์สุเรศกาลีจังตุบยันบีโรเวลาเยริสุเรศดีเว
ตอนนี้เมื่อสวดยาที่เจ้าตอนเมื่อสวดยาอารมณ์ก็ตีทันวิบากเลยตอนเมื่อสวดยากูจู่จู่จังเสาร์ดูเมื่อสวดยาก็มีกี่อย่างเลยสวยสุดละอารมณ์มันเลี้ยบโผล่ลอยเดือดโผล่สิเลยอารมณ์มันมันยิงเดือดโผล่สิเลยอารมณ์มันตึงลุกเดือดโผล่สิเลยที่สิกูจินยาสิเดือดบุกโศดะช่ำมาอ่อนจู่จะอัตโยมีกูเยสิเอลูมาลายาอูกูมาพยายามกัดเนี่ยกู โอ้เจ้าอยู่ก้องสู่อารมณ์ก็ตีลุ่มเย็นลุ่มตาสีละโอ้ไม่เยอะก็งูน้ำทองแม่เนี่ยกูจะเก็บไว้กูลุกเช่นนี้เปล่าเลยทั้งปีก็ลุกเลยไม่สุดเลยสิเนี่ยกูเยอะสิเอลูกเลยเดี๋ยวมันเป็นตัววูสุบีรอดีมาอุจิโนแต่มาเวลาบาลีดอมาลาเร่กระดาลินเนบุสิกาวเทมาลาเร่ตัวก้องมาเอริกาทารีพันนันนังสบัลลังสิกันตุระกันตุนีวาเรียงอุจงกระดิมีราวีอุตุการัวดีเจนัง แต่พระธรรมกาถาเองดีเวกาบาลีสุดหรอพันดันนาอัลลอฮ์มาตรงลูกเดียดตะโบชีเดสับบัลลังอัลลอฮ์มาเลียบบอลโลลีเดตะโบชีเดอินเดียมียาวุปโนพันดันนาสับบัลลังสิ่งต่างดูเรื่องการดูนิวาเรียดูเรื่องการอัลลอฮ์เดียมาดูโกลงจงอังสังสังนั่งเกเรแล้วรักข้าสุนสังสังต่างดูเรื่องการแล้วดูโกสังสังพูดถึงเราตัวตรงไม่รู้เรื่องที่จะ ตรงนี้วารียะลุงเดียมาตามยังนั่งเกเรที่เสียตัวเพราะเราอุจิโนสาเรกาโรเจดวันพ่อสุเรปุบยะเนาะพันดันดันตรงลูกเดชุระบาลีเนาะอายุนี้เนี่ยตัวยังเสียตรงลูกเนาะตุกุกุจิอารมณ์เมสุสิกาลุกชาลีเลยเอาละกูน่าท้องยินอะไรกูน่าท้องยารมณ์เมสุสิกาบอกเช่นนี้รู้ลุกชาลีเลยเนาะอะไรอยู่บ้านยังตัดได้ยังกันได้ยัง ถ้าได้ยังพุทธบาลยังสุดเลยดีอายุนี้เนี่ยพัฒนาวิชโลชีกูใจเดียอายุกูตุยอารมณ์เมียอารมณ์เมจุงอารมณ์เมสุเองสิ่งเดียวมาเชื่อละเล่าละเนี่ยเนี่ยสุดละไม่เชื่อพันดันนะสับบลันเนี่ยอารมณ์มันเลี้ยบโผล่เลยเนาะกลีบเอาซาเตียวฟัวลูเลียท่าลูเลียตัวมันเย่หมู่บ่ตุ่มมาบายลูตีดีดันนะไม่เชื่อตุ่มตีเดียเทน่าท่าลูเด็กกลีบเดียวรู้พันดันนะสับบลันเราดูเรื่องอารมณ์เดียมาตามยังไงเรื่อง อารมณ์เดียมาสังสังนั่งเกเรสังสังนั่งเกเรสุราอุจจาระบ้านเนี่ยอุมาเบียร์ลงสุราน้าบอกสั่งดีอุมาเบียร์ยังงงอะไรสุราน้าเนี่ยมาเตะบีร์ยินดีจ้องมึงว่าชิมาบ่น้าน้ามาทางดีเรื่อยตู้รู้ตาบุอารมณ์เขยันอะไรน้าบ้าจูมาทัวร์ดีบุน้าบ้าจูทัวร์เรื่อยเลยไม่อยากเดือดเลยบ้าจูไปแต่ทาร์เรื่อยเลยตู้รู้ว่าอารมณ์ตั้งเลยเพราะยินดีเอาเรื่องยังสูบีร์ตัวใดตาเวลุดตัวบีร์ส่วนพังบุตรเราเข็ดใช่ฮะอะไรรู้ไปเนี่ยน้าดูเรื
ตัวมันเลยอยู่เลยแล้วตามยิ่งพูดมันเลยรู้สึกเราจะเราไม่รู้เรื่องเลยสิโรวิธีว่าก็อายุเนี่ยด้วยนะใช่ไหมตามยิ่งไหนดีเลยวิธีว่าก็อายุสิโรแล้วอยากจะหาไม่มาด้วยวิธีว่าก็อายุไม่มาอยากจะด้วยวิธีว่าก็อายุเนาะที่วิธีว่าก็อายุเนี่ยปัจจัยยิ่งใช่ไหมตามยิ่งพูดยังคิดเรื่องเราดีแล้วเลยเทียนใช่ไหมเนาะแล้วสิ่งเนี่ยโอ้มาก่อนเนี่ยมาสิ่งเนี่ยยี่ด้วยรู้สึกเรื่องเราไม่ด้วยเอชวันบ่อยแต่เราตัวสิ่งเนี่ยสิ่
เมื่อเราจงจงมีดีจริงๆสิ่งใดปกติผู้ทรงกรดีช่างอ่อนลุยไม่ได้นั่นดีสิกูบอกว่าไม่ช่างอ่อนลุยไม่ได้ผู้กำมาบ้านเลยสุดแล้วผู้ดูการว่าตีฉันนะโน้ลีดมาหาตู้เย็นยาดันนี่กูช่างอ่อนลุยตัวเองเด็กน้ำยาดันเราไม่ช่างมือสุดเลยสิยังไงเด็กจีมาตู้ที่ฉันเนี่ยจีมากูไปลงมาที่มามาห้องก้าวหนีเรียนยาดันเนี่ยลุยหาจีมากูที่อ่อนพี่ผู้สุดแล้วไปลงมามันเช่นไหนอ๋อ เราเป็นเลือดเดียร์ดูมาคุยไว้ในเรื่องนี้นะยินเนี่ยมาอ่อนพี่ผู้สุดแล้วมันเลยเอาแล้วเราแบบไม่ชอบเนี่ยสิเนี่ยอยากดูยังไงจะมีผู้เรียนชนะตัวเขาอยากผู้สุดแล้วมันเลยเอาแต่จำปีนี้สิเด็กผู้กว่าที่รู้สัวเรื่องสิ่งสิ่งเก่าชอบจูใจยังไม่ได้แต่ปัจจุบันก็ท่านเราดูดีอย่างก็ทำเนี่ยสอบเรียนว่าเขาเลยสุดแล้วได้ก็เราดูดีเนี่ยว่าเลยว่าเรื่องว่าทะเลเขียวโอ้ก็มองกันนะอุบะโด ปรีพันธุ์ดีนั้นสิ่งที่มาแล้วที่ยังพัฒนาไปได้ดีเวก้าพัฒน์ไปเลยสุดแล้วยีเรมาเวียนนี่นี่เรื่องงานของกูกูโมมาเสียเป็นทำให้สุดเลยสิทีนั้นฮะทุกชั้นชั้นมีเรื่องต้องเล่าในเมฆคงเป้าในเมฆตุ้งยิงในสุดแล้วไปรู้มั้ยไม่ใช่แล้วดีวิจิวเวทันทำอยู่ตัวยีเรเวนี่นี่เรื่องฮัลโหลแล้วตัวเวอุยันโดที่กามกงอายุนี่เรื่องมาเวจมวยนี่เรื่องดีสิกู
तमता भावना विपदना भावना सूर्य की गुण थे मा तेनाई बी सुराने तीसे हा तू निगे या तू जैसा मुम्या या चिते ये ने दूरे ती काम को आयुंग वे तू अन्ना या बीरो ती भावना अलग मा अलग तुम लोग मु चिने तो जो वाले आठों बीसों हैं ते आठों लोग मुझे बाबू तो चुप लोग जो है हो लड़गाई दे रखा इधर चुप उधर मुझे जोड़ा चाबू रे ते आठों लोग मुझे बाबू भाभी लोग सुनो सही दिगा मन्ये मुरे मारे ऐसा मन्ये लोग बोगो आठों वाला मन्ये ये भाव आठों निजे आलोले हो जाला ना ते आठों तो मन्ये मुरे मंगा आठों लोग मन्ये ना महो आठों लाई लो मन्ये मांगो ती वाला तुम्हें आपसे मन्ये लोग लगे आठों यहाँ ये यहाँ लोग वाला ना था जाओ ऐसे लोग तमता भावना विपत्ना भावना ने मिल रही है सही को ये दूसरी आ तीन ये आ तीन ऐसी लागू तीन आ जो सा आठों देने आ मा तीसरी दी मन्ये मुरे ये लगा ना को मोसे देन थारे खा मा ये वो अम्मा या बिरो तुम लोग छोटा नहीं रहो ना काम को दियो तो ये मा भावना दियो तो जी को चे को तेरे नहीं दे खा मा तुम निमि जा निया मा हो दे तो जाओ तो हाँ तुम लोग नहीं रहे साजा पे तो बांध रहा हूँ मैं सब जगह अरे कथा ना बोगो हो रही दे खा मा ये मेगी या ने तो वो बीमारी नहीं रहे त्यान ना नहीं रहे ओ तन्ने दिवारे ले शी में बो ना ओ नाउ दे शिमान ये सब जगह हो रहा है शेकों शी में बो अरे मा तुम्हारा तक रहे मारो तो तब दिन में यहाँ पुण्य को न्याजी जा जा रहे शुभिरो लो मदन दें था अरे उसी लो दिन यहाँ मैं इंगोटो बारी रो माला रे मेगी या तो उठान जा रो तो अम्याजी की अपियां तो आ रे तारा समी रा रे वो उसी ना तुम्हारा रे रम पारा रे वो नेम ले पीछे बिरो प्यो लाई था अरे जी मामिया सो बिया ला बाजे हो रे सो रो चिदा मेगी या रे सेदो विमोती ना से ये किली दागा लुम्यां मु से ये किली दागा लुम्यां मु सो रा रा तो पोसे को प्यो ला वा हो या ला इने या मागा लुम्यां मु विमोती सो रा ने बंदा बिरो पीदा बंद रो वानो चेदे प्यान ना ले वो लो रा बो ना ना तजे ना विमोती सो रा शी रे वही कांगना विमोती सोरा शीरे तमो सेरा विमोती सोरा शीरे ना पटिपत्तमना विमोती सोरा शीरे विमोती डेटा न्यू शीरे लुम्यांग मु ना देहा भावना ने पद दियो ना ना सों लुम्यांग मु का नित्रना विमोती डे उजेनो परमाउ जो उजेनो तेरे ना विमोती सोरा का संया संया अचाऊं देहा रिजाऊं सही किलिता का लुम्यांग तोरे था वो तो जब आजो त्या भावना लोगो चूजा अठूटे अखारें अखारें मा त्रिगली था बीरो खाना मापसे निरे भावा त्या दिवे को तीने नाले अं चूजा निरे अखाई दाने मा लोमा तोड़ा मोहा दियो दो किली दा त्या वाले टीजे हा लम्यांबु मचे हुना छेते नो ती विपदना भावना दियो दो अचाऊं त्या जाऊं टीजे किली हा अरे अखाई दा मा लम्यां तोड़े साइया अचाऊं जाऊं सीये किली दा गा लम्यां तोड़ा तीना तीना एंगीना ना सहया सहया जो एंगा या जो दिशे के लिए किले दागा ने लुम्याओ तो आला ऐसा तेरे ना विमोटी है ना वही कहाँ बना विमोटी हो रहा है ना उजिनो तुम्हारी दिया जाओ सैनी रेंजी निजा अंचुजा अठोलो तुम्हारे दिया रे ने तीजों ने कहा मां क्या बोला रे सही है लुम्याओ मुंबो ता उजिना जामिये दी लोली जो रहा बा होला ना जो जिना रे का म्याजी शीने रहा वो होला ना वीरो उजिनो तमो शीरा विमोटी हो रहा मैन्यान लिवा अपने किले दागो अभी दा पेशा नहीं लो किले दागा नहीं लुम्याओ तो आने तबो तमो शीरा विमोटी अभी दा तो आ लुम्याओ तो आ ना उजिनो प्रतिपदा में ना विमोटी हो रहा पुण्यांशे किली दागो तो पानी ऐसी बीरो लम्याओ द्वारे लम्याओ मु हो ला ना उजिनो नहीं करो ना विमोटी हो रहा करो निवान चना हो क्यों ला विमोटी नावा शुभिरो जन्मे ना चावू जामे लो ठे मारे हो ला ऐसे ही हाँ किली दागे लेग्वे मा डिडाइना नीमे शुरे नो नीमे यो यो पोपो सादा चुकलो नीमे शुरे नो किली दागा दिलों में मुझे रा मिशी ना किली दागे लेग्वे मा वे शी में बो ऐसे लो विमोटी ये दो विमोटी से ये किली दागा लुम्यां मु से ये किली दागा लुम्यां मु को यमा नाने ठेके लुले मुशी रे ना लुले ये ठेके यारे लो ता उसे लो मैंने मैंने जो में जो है लो है जो वाले में ना लुले का लुले दे सुरा वो ता म्यू म्यू जो जाना बोले हो ला दूजों से का लुले दे हाथांगा लुला भी साजी भी लुले दे सुरा वो म्यू म्यू जो जाना मिशी हुना ठीक ठेके लुले मु सुना वाले जो है इससे ये किली दागा लुम्यां मु को यामा ठेके लुलम मु को याने लो चुया तब जो लोग जो जाना वे ना जो दुबारा लुलुला लगे पोपो पापा वे हो ला जो जो इन लोग जो लो भादन योजना मिशी हु तारे दमिरी बोले वे भादन योजना मिशी हु
ตัวอาจารย์ย้อนเรียนสู่เราก็รู้เนี่ยน่าเลยท่าเลยไม่ดีอยู่นายย้อนเรียนเลยด้วยกันลุกผู้สู่เราดูเลยกิจกรรมมาโหเพื่อนเนี่ยเอาละแต่ย้อนเรียนสู่เราตัวมาลุกย้อนเรียนจู่หลุดที่เป็นยาเรื่องหมดละเนาะเป็นยังดูแต่การมาลุกเรียนดูที่เรื่องมาโอ้แทบไม่แต่ย้อนเรียนงาว่าเอาไม่แต่ย้อนเรียนงาว่าสุดที่หรอแต่ย้อนเรียนจู่เสียงเสียเอาละเอามาคดีสู่เราดีกว่าเราชีเราก็มีด้วยสวยชาเนี่ยเอากูสวยชาเนี่ยจู่ก็งาเจ้าเนี่ย เนาะของวันนี้ชีวิตเราบอกว่าสวยเด่นไม่จูบอะไรงาเจ้าเนี่ยเราจูบเสียเจ้าของชีวิตนี่แหละแต่ว่าอุจินุเอาจูบงาเจ้าหัวเราปารีตุนุลีเนี่ยจูบว่าไม่สุดลุ่ยเออรันบาคีย์แต่ย้อนเชนเนาะเอาผู้สวยชาตัวไหนเนี่ยแต่ปารีตุนุสุดเราแล้วมันเด็ดแต่กายดีที่เนาะเชื่อหนังงาลุ่ยเทียนที่เราบอกว่าสุดเราวิสิกิษาจูบมาตันเดียไปแต่ดูอุจินุเจเชื่อบิดมาเบี้ยวเนาะ ปีที่แล้วเป็นดาปรามาตาแต่ย้อนเส้นสุรานีเอ็ดาบาลเลสุรานีที่แม่กินเชื่อว่าเจ้าเนี่ยเดียร์ก็รวยปีที่แล้วแต่เช้าเราเจ้าเนี่ยเชื่อแต่แค่นี้ยังมุ่งเส้นนิพพานกุญแจไม่เดือดลุยงจีมุ่งมาเลยแต่บ่ตีเนี่ยมุ่งมาเลยแต่บ่ปีแล้วเป็นดาปรามาตาแต่ย้อนเชื่อเท่าไหร่ปีแต่ย้อนเส้นตรงช่องอ่ะก็จะไปดิเมียนยังกุญแจเนี่ยเจ้าตัวมันปีจูดตรงช่องเจ้าตัวมันเอาผู้บุษเวนเนี่ยแต่ย้อนเส้นจู่ว่างาจงชีรานุนอกจากเน
ပြီးတော့ဆန္ဒလေးဖြစ်နေတာ။နောက်မြင်ခြင်းလေးကြားခြင်းလေးနားခြင်းလေးစားခြင်းလေးထိခြင်းလေး။အမြင်ရတဲ့ခါမှာလည်းထပ်ပြီးတော့မြင်ခြင်းလည်းထပ်ပြီးတော့ကြားခြင်းလည်း။ဒါကိုပဲဆန္ဒလေးကထချီတလေးလေးဖြစ်နေတယ်ဆိုရင်အဲ့ဒါဘာလို့ကာမိတ်ဆန္ဒဟုတ်လား။ဒါလည်းတန်ရောခြင်းမယ်နော်။အေးနောက်ကဘာလို့ဆိုတော့ပြာပါဒတန်ရောခြင်းဒီဘက်တော့ဒေါသပေါ့။အဲ့ဒီကာမိတ်ဆန္ဒနဲ့ပြာ
Not a Ujano, Abovai will swear beetle, or dear like Haine, to let Melula move of she see there, not a Junga down she did, Udam Bagia, Tayosia. Any Junga Junga Baron Soro, Ruba Yagari, no? Ruba Yagasura, Ruba Zani, Ruba Zani down Chipola, Jemma Boabu, Memore, Sip. Hola. The Mrabawana Logo Atolo, Ruba Zango Yari, alone Chama Ebo. တဲ့ပြောရရင်ကာမကိုဆွန့်လွတ်လိုက်လို့ကာမကနေလွတ်သွားလို့ဆန်းရှိတဲ့ဆန်းချမ်းတာ။နောက်သာတော့ဒီကာမကိုပဲအကောင့်ထင်ပြီးတော့ဒါမှမဟုတ်ဥရှင်တို့ခံစားကြတာပဲပေါ့ဟုတ်လား။သို့တော့တရားဘာဝနာလို့ကိုအားထုတ်တဲ့အခါကျတော့ဒီကာမဆန်းမှန်ဖြစ်တာတဲ့။ကာမဆန်းမှန်ကိုဆွန့်ရင်းအောင်ဖြစ်ပေါ်လာတဲ့ဆန်းချမ်းတာဆိုတာရတယ်။အဲ့ဒါကသူ့ရဲ့အများကြီးပုံကောင်းတယ်။အဲ့လိုပြောရဲနော်။
ကျမ်းမာဘဝကျမ်းမာခန္ဓာအဲ့ဒါကိုတာယာရဲ့စိတ်အဲ့ဒါကိုရူပယာကတယ်တေဝကောက်တော့လောဘပါပဲနောက်ကမိစန္ဒနဲ့လောဘပဲရူပယာကလည်းလောဘပဲဘုရားကာမဂုဏ်အာယုံကိုလိုချင်တာဟုတ်လားရူပယာကကာမဂုဏ်အာယုံကိုလိုချင်တာတော့မဟုတ်ဘူးသူကပူပြီးတော့အရှင်းမမြင်နေပြောအောင်ဘောလောဘကြီးနှိုင်းလိုက်ဟုတ်လားသူကဇန်ချမ်းသာနဲ့ကျမ်းမာဘဝကိုလိုလာတာနောက်ပြီးတော့အရူပယာကလည်းအရူပယာကဆိုတာက အရူပဇံဒုက္ခရူပဇံနဲ့အရှင်းမြင့်နေပေါ့အဲ့ဒီအရူပဇံကိုတာယာတဲ့စိတ်အရူပဇံကြောင့်ဖြစ်မဲ့နောက်အရူပဘဝဇမဘဝနောက်အရူပဆိုတာကယုတ်မရှိရတဲ့ဘောပေါ့ယုတ်မရှိရင်ယုတ်ကြောင့်ဖြစ်တဲ့ကြေတနာယုတ်နဲ့ပတ်သက်ပြီးတော့ဖြစ်ရှင်းရတဲ့ဒုက္ခယုတ်နဲ့ပတ်သက်ပြီးတော့ပူလောင်ရတာဘာမှမရှိတော့ဘူးလေစိတ်ကလေးကြီးပဲဆိုတော့တော်တော်လေးတော့ချမ်းသာသွားတဲ့သဘောပေါ့ဟုတ်ရ
ตัวนี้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 
ไอ้ตรงเนี้ยสอบยากอ่ะที่จิตเราวิมุตติเสียกิเลสอะไรลุ่มยงหมู่ที่สภาวะที่ยาเนาะอะไรจะไม่เนี่ยอะไรจะพูนยันโลกจะมีนาเลธาบ่เนาะ
เออเราก็ยินเจตวันที่ไหนเนี่ยเตียงามอยู่เด้งามอยู่ไหนเตียไม่ชัวร์หุ่นซาบีรถเจ้ามาเนาะเอ้ยวิมุตติเจตวิมุตติโกยินเจสีไหนเนี่ยเตียงามอยู่นวัตติกาบาลเลยชัวร์ตีนวัตติกาเกลียนามิโตโหติเนาะไม่ช่วยกองเสียเลยไม่กองช่วยกองเสียเลยไม่กองช่วยกองเนี่ยปีชงยามเนี่ยปุ๊บไม่กองช่วยกองสุดาละที่เราต้องมาดีเตียงยามมามินิเทตตาเร่ ไม่กองสวยกองอย่าได้ไปกูคุยไม่ช่วยเลยแบบยามีเจ้าเดียร์สิเอ้ยไอ้ที่ไม่กองสวยกองเนี่ยปีตรงนี้ไปเราในวันนี้กับวันเลยชัวร์ตีลาวาฮอดีเลยตีลาเนี่ยปีตรงนี้ไปกูจะเดียร์กองอย่าไปเนเนลีโดอับเจ้ากูจีเจเดเบลูชูนายเนเนเนสีเนาะเด็ดดีมามาอับเจ้ากันเลยก็จะไม่ใช่อ๋อจูดันปีโรสองเทียนไปโอ้ละตีลาตีเกียร์ปีตรงสิ่งที่ยามไปบ่ นั่นเป็นที่ยามเอียงละโหล่ไปช่วยกองเสียไหมตีลานเสียไหมโหล่เราจึงรู้ตัวมุมยาวกับบาลเลยชัวร์สกาวของนี่กูลุลกูกูเนาะมันอยู่มันยังไม่เป็นมาบ้างไม่เนี่ยมีอะไรสักอะไรใจเด็ดที่มาใจตัวใจตัวเราใช่ไหมยามเอ๋สกาวของมาเชนอยู่ตรงสี่เลยไอ้ที่สกาวของนี่กูมีสอบเรียกว่าเป็นลูกมือเดียร์ทานเลยชัวร์บีตันลีข้าเนาะกี่ดาวกูเข้ามาสี่ในเนี่ยส่วนสี่เดียวที่สกาวเชนอยู่ เอาละกี่ดาวกูเข้ามาสี่ในเนี่ยส่วนสี่เดียวการเงินเราสุดมากเอาเนาะสี่กูพูนเล็บปีในเราอ๋องเป็นตัวเลี้ยวประเดี๋ยวส่วนตัดดีเลยสี่เดียวเนาะสี่กับพูนเลี้ยงตัวเลยบ่สี่หาจิ้งจับปีโร่ส่วนปีนี้ร้านอยู่มาโอ้ที่สังหารีกูจ้าเลยสี่หาพูนเลี้ยงตัวเลยที่สังหารีกูจ้าเลยสี่หากี่ดาวนี้เข้ามาตัวเลยแล้วว่าโดนมัวเนื้อตัวเนี่ยบ่สังหารีกูเนี่ยมีเรื่องส่วนเสียมโยชีเอ เอริสกาเซมิโอโกเนาะนี่กามาลาบีเด็กเนาะลูชีเรียกใช่ไหมยายาเมอาตยานีนาจินไลต้าสกาวงดีจ้าจินไลต้าเอริเซมิโอมาจ้าบุญชีอาเมที่เราบอกว่านี่ก็ใช่ลาบีเนาะอะไรจะรู้ดูว่าแบบเป็นแบบนั้นเช่นยังเป็นเนี่ยลุลกุกุยาเมเตียนาโกจะพาแค่มาชีเรียจ้าไม่ใช่เตียนสกาวงน่าท่องยาโกจะพาเจ้าหน้ามาไม่ใช่ นี่กามาลาบีนาทิชาลาบีแต่ไม่เป็นมายาวไม่ใช่เยสียาวเดียนาโกอัตระเนาะพี่เราบอกว่านาคดีลาลาบีเนี่ยมีอันยาวสาระเลยเป็นยาเนี่ยที่ดีสุดลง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 ที่จะการีโอแล้วชอบไปหัวเราะลมอับดีสิเดลุสุยามะเนาะถ้าเชิดเอาวิมุติเสียกิริตาการลมยามมุกุยินเจตวันสีบุตรลู่อเดเอ็งอายะดีโอโหล่ะไม่ใช่ความเชื่อเมื่อกูยินเดียกาวยามะกูบาลเน สกาวงี้เชื่อมโยกลุลกุกุเชนยันตาลาลูชีเรจิมาลูชีตะลาวเชนเฮียเมที่สกาวงี้เชื่อมโยกันไปเลยชัวร์เนาะอับปิชากระทาเนาะลูเนมูเนสัตเดสกาเนาะลูสันนามยาตัวสีในนารีเนสัตเดสกามิวมาหูเนาะลูเนมูเนสัตเดสกาแต่ลูยิ้มวิเยลูยิ้งก็ใจเบรกุเจียบโยนี่เดียยังชีก่อนเนาะอับปิชากระทาลูเนมูเนสัตเดสกา ตันดูที่กระทำยองเย่หมู่เนี่ยสัตว์เดชะก็ยองเย่มาชนะไปยองเย่มาสิ่งลงมาปีตรงเนี่ยเจ้าว่าเลยไม่ยองเย่ยังเสียเลยสั่งสิ่งที่เพี้ยนยองเย่หมู่เนี่ยสัตว์เดชะก็เนาะเป็นยังยองเย่เพี้ยนยาเรื่องเพี้ยนจินตเดชสิกลีเพี้ยนอีเช่นยันนิดเดชสกุลาลีกูตุยกงตันดีกูกงกงน้าเลยปีโร่แต่ที่ตัวบ้านเราที่บุตรเจ้าเจ้าเราเดชะก็มีอยู่ปุ๊บตันดูที่กระทำก็ปีโร่ บางวิเวกกระทำเนาะสิ่งนี้มุ่งเนี่ยแสดงสักการะเราเดียวเท่านี้ยาละก้องเนี่ยที่เท่าไหร่ละก้องเนี่ยเราส่วนนี้ก็ชนะกุญยาละก้องเนี่ยใช้ชีวิตเช่นเนาะวิเวกเนาะสิ่งนี้มุ่งเนี่ยแสดงสักการะเราบีโร่อัตตันตะการกระทำไม่ย้อนโน้มมุ่งเนี่ยแสดงสักการะเราบางเดนเนี่ยเราบีโร่ชิวชิวด้วยเนาะชิวชิวเสียก้องชิวเสียกิจใจแต่ไม่บีโร่ไม่ชิวเสียไม่ย้อนโน้มมุ่งเนี่ยแสดงสักการะ พี่เราวิริยะกันบ้างก็ได้เนาะกูดูเดียร์ดีกูเพี้ยบว่ากูดูเดียร์ดีกูเพี้ยบว่ากูจูซ่าอัตโนมุลงละวิริยะเนี่ยสั่งเช่นนี้สิกะเนาะมาจูซ่าลูกชี้มาจูซ่าตลอดยาจีเนี่ยนานไหนเนี่ยเอ็มดับมังกรเนี่ยสมมาเขาเนี่ยตัวเรียกชิมาวิริยะไม่ชี้ไม่ชี้ตลอดเนี่ยนานไหมวิริยะชี้ชี้ตลอดจูจีลูกชี้ไหมเนาะมังกรเนี่ยมาจีจูเนี่ยสมมาตานามา วิริยะไม่ชี้ไม่ชี้ตลอดเป็นมาไหม วิริยะไม่ชี้ไม่ชี้ตลอดตัดตาไหม
อ๋อดิโลมิโยลงนาวุริยันเนี่ยสัตว์เดชะกามิโยถ้าเขาในโบราณนี่ก็เจอแล้ววะเฮ้ยนะถ้าจะอากุตุรีก็เป็นกุตุรีอะไรพิบวัวบุษบีโรจูซาอัตุเดลงนาวุริยันเนี่ยสัชเนชะกาดิโลเดชะกามิโยบอกเลยใจอะไรนายอะไรเนาะงานยิ่งชีวาวิโนอภิสากะถาลุเนมุเนสัตว์เดชะกาตันตุติกะถาจาวเยมุเนสัตว์เดชะกา คู่บ่าวเวรียารัมบะกะถาลงละเวรียันเนี่ยสัตว์เดชะกาลงละเวรียาสุรากาอากุตุโกเบชาหูกุตุเดียเชบวาหูสุบิโยจูดาเลเวรียาหูชีเวรามบุเนาะอามิชิบาวิเนาะเห็นน้องมามิโยกะมาอย่างนั้นเลยตีละตมารีเพียงจ้าวิโมดีวิโมดีญาณะจัตนาคะถางามิโยแล้วตีละสุราปิตาดูตีเนตมารีตีเนเพียงจ้าเลตีเนาะเพียงจ้าสุราก็พิชิมเจียงกุตีเนนั่นเลยเนี่ยเพียงจ้าบุ วิโมดีสุราก็จะคุณอาจารย์เจ้าเก็บไปวิโมดีญาณะดัตนาสุราก็เป็นเจ้าขนาดยังกูเจ้าละที่ไม่ยังพูดยังกูยังบีร้องเป็นอะไรแต่กิริยาเจียนนี่แต่กิริยาทารีกูยังบีร้องเสียงนั้นเสียงเย็นเนี่ยเป็นเจ้าขนาดยังกูถ้าอุจินุวิโมดีญาณะดัตนาลุสุเอี๋ยเนาะแต่กางยี่เป็นมิวเนี่ยเชียนมิวเอริสกางยี่เชียนมิวดีอภิสัมมิยุขะกิริยาหูข้ามาจีเอจารย์เลยอย่างนี้ยี่ลามะโลภะเปียดวานัยเนี่ยบอก เนาะดูอย่างส่วนตัดดีเลยอารมณ์จีมาเลยเฮ้ยล่ะสิ่งกูพูดเลยเปียเลยยากเลยที่ลูกก้มยัดเด็กสักการีกูจะเอาอุดรผ้าแค่แค่มามีชีวิตเอาเฮ้ยล่ะมีอาชีพอะไรยังไงไปลูชีเรจีมาจะกุญชีอะไรแต่ที่ยังไงเนาะแล้วต้องมีเจ้าชีวิตอะไรน้องอาบุในที่ยังไม่ยาเรก้าลิบุญยากาฟานิชโรมวุริยาชีอะไรเด็กวุริยาก้าแต่ที่กองเทพโพเรตัว เนาะอากุตุโกเพชยาโกกุตุเดียริโกเชบวาโกอากุตุลานันตมานันปะหานายากุตุลานันตมานันอุปัตตมรายะเนาะอากุตุเดียริโกเพชยาโกกุตุเดียริปีจงตัวริโกด้วยธรรมะว่าดันละประกมีนาเลยลงเทตนาเนอาสวะชี้อะไรดันละประกมีนาลงเมียนเนอาทมุเลชี้อะไรอันในขิดาดูรากุตุลีดูดามีดูเลยกุตุเดียเนปะเดลัยมิชาโรตาวุชี้อะไร เมื่อนั้นกูดูดมีมือพิเศษนี่อ๋อจูดายาเมลูโซโลละวุริยาเยอพ่อเนี่ยวุริยาเยดีกว่าดีแล้วอันนี้สิบีรับโยมเสวยโยเดียกาวเนี่ยก็เนาะวุริยาโซลาบารุอากุดูโกเปชาโกกูดูดียาเดโกเชบวาโกอันนี้จูดานเนี่ยเมธามาวะอสวะลงชียาเมเนาะดังนั้นประกมาส่วนนี้เรื่องอาทงบุชียาเมเนาะอันนี้ใครได้ดูรักกูดูดีดูดำดีดูอันนี้ช่วยดูอะไรเว้ยกูดูกองบุมาไม่ใช่เรื่องดาวชียาเม แต่มีอุโมงค์แต่มีอยู่ที่เรามาคุยดูแต่พวกเขาไม่ได้แต่พวกนี้พี่เนี่ยเอาละเอ้าเราพูดมาคุยดูวุริยาเอริวุริยาเนี่ยยี่ห้อแบบนี้เลยลีเดียชีวามีเนาะน้าอุจิโนงาบุญยังกับบาลเลยชัวร์เนาะเป็นยังว่าฮอดีเลยยินดีเสียเอริยินดีกับบาลเลยชัวร์เนาะอุริยาถ้ากามินียาจุดนั้นจะดูยังพิชิตเดียชิ้นกูที่เห็นนั่นเลยนั่นเนี่ยแต่พวกวุริยาจะลงมาพิชิตเนี่ย เนาะตามมาดูแค่ขยายกามินียากองส่วนดูข้าวลุ่มยาวตัวดีในเนี่ยส่วนชีเลยแต่วุปตะนันยังกูพูดในระบาดเลยเฮ้ยล่ะชุดนั้นนั่นดูเห็นเชื่อโบราณว่าจะชี้ชุดยาวตัวบ่ที่ตัววัดยาดีกูกองกองตีเนี่ยเนี่ยลงชิวเซเนี่ยเนาะกองส่วนดูข้าวชงยิงเนี่ยกูชิดตัวดีในเนี่ยเนาะไม่เบียดได้กิริยาบุพเพ่งจีในเนี่ยผิวควันจีในเนี่ยแต่ดูอย่างส่วนตัดดีเลยว่าเว้ย เอริโลส่วนอิตาดีเนี่ยปีนี้เนี่ยยังเจียนาชีอ๋อจูดายาเม่มาบ้ามาตียาเม่ชนะดาวพิโรดาเนาะไม่ใช่กองเชียเม่เนาะอันนี้เงี้ยตัวอภิเกลีกูเบลูชูมีนาเลยปีโรตีลาเนี่ยปีโรอ๋อจูดายาเม่เฮ้ยนะลงกองยาเด็กกิริดาวกูเข้ามาจีเดจะกางกองยี่เชียมีกูเลยกูกูเชียนยันดาละลูชีเลติมาลูชีเดเราหน้าทองเว้นเชียเม่เข้าละ พี่เราเนี่ยวุริยาเชียเมย์พี่เราเพียงเชียเมย์เอริงามิวมาตียาเมย์เนี่ยมีสองเท่าละเอริงามิวดีเสียดวิโมดีเสียกิริยาการลุ่มยังมุกยิ่งจะตัวจีนในเนี่ยเดียงามิวเลยเป็นไงยิ่งจะเดือดสุดละเลยเว้ยโอ้หนุ่มเลยยังไงสาจะยาเรตบ่แล้วดีดีเลยยิ่งอะไรไม่อะไรสุดละซาลูตาลูเซนจีตัวเลยบ่ตัวเราสุดที่จะยิ่งอะไรตัวไม่อะไรตัวสุดละเป็นดีดีมาไม่ใช่หรอ แต่ชีวิตยังไม่เนี่ยเราเห็นอะไรพี่เราไม่ได้
ตะชีวีนี้เนี่ยตู้โกชินเจอองกูโจษาได้มั้ยเผยเตียมาตีปิ๊ดจูษามาซะไอ้เตียงามิ้วมาตีได้ถ้าไม่ชื่อโลไม่ผิดผู้บ่ถ้าเราตะคู่ก็ลุเตือนส่วนถ้ามีจีบ่มาเย็ดตีปิ๊ดโลุจายได้บ่ฮู้ล่ะไอ้ตัวเวอุเยนโดดีเตียงามิ้วบ่มาเย็ดตีปิ๊ดโลกูหันเสร็จปิ๊ดโลลีบ้าโกปวาสรแล้วนี่เนาะเอ้ยถ้าเสียกิริตาก็ลุเมียวหมู่อึดแม้สว่าพะยาฮ้อปะได้เทศนา เนาะความหมายในดีบ้างก็บ่าลงสรุปว่าอุเยนโนอาจารย์อโจทะโบนี้เนี่ยแม้สว่าพระองค์เลยอลุมะปัตตาเสียก็มาเลยอันตุบะภาวิตัพพะราคัตตะปะหานายะเนี่ยราคัตตะสวยลั้นยิมูจินโลจินเมม้อจินโลภะสรุปเตียะโกปะหานายะเปชาผู้อย่างอลุมะอัตตุบะภาวนาเนาะไม่มีไม่ติ่นเจเรตะโบโกอุเยนโนติ่นญานเลยตะโบโลสวยแม้ ที่อัตุบะภาวนาโอภาวิตัพพะความเมียนยะเอ๋เนี่ยสอพะเนาะช่วยแลญญ์ยาก็สรว่ากูเปชาผู้ด้วยอัตุบะภาวนาโอความเมียนยะเอ๋อัตุบะสรว่าเจตโตอารมณ์นั้นเนี่ยถ้าจะพี่ซาหุล่ะครับไม่ติ่นเจเรตะโบเนาะตุบะก็ติ่นเนี่ยอสรว่าไม่ใช่อ่ะติ่นเนี่ยตะโบไม่ใช่อ่ะอมันตันติอ๋อจูซาล่ะปุ๊ทีนี้ตริวิฑันเจตนาโรมาเมสวะพะยาก็อัตุบะสรเนี่ยปัตตะปีรอ ဘလိုဟောတာလေဒီဆက်ဆုပ်ရွှန်ရှားပွဲဆိုတာနဲ့ပတ်သက်ပြီးတော့ဟိုမျက်စိအမြင်ရှိတဲ့ယောက်ျားဟာဆံလေးစပါးတွေကြောင်းနေနှံနေပဲတွေအဆုံးထဲထားတဲ့အိတ်ကြီးတလုံးเนาะအောက်ကအဝါကနှစ်ခုရှိတယ်ဒါမဲ့အဝါတစ်ခုကိုစုချီပြီးတော့အဲ့ဒီတွေကိုဆံနေပဲတွေကြောင်းနေနှံနေအဆုံးထဲထားတယ်အဲ့ဒါကိုမျက်စိအမြင်ရှိတဲ့ယောက်ျားကအပေါ်ကချီထားတဲ့ကျိုးကိုဖြီးပြီးတော့အဲ့ဒီအိတ်ကြီးတ
ตะกะโรสัมเมเมปกโกตะตวะมะหุฟูเจ้าจังมีมะหุฟูฮุล่ะตะกะโรมวยเนี่ยเมจีดีเลติตวะอะเยตาจ่อยู ยูรินชินดิอญุ่นะลุงอะเตอญีอะเพียงอสุอุมาอุเตอะสาเตอะสาฮองอุ่นนอกตี้จีตะเล็กจีด้วยชวยอสีเกญญะยีอสีจีตะด้วยหน่อสีจิงเกเนาะตรงนั้นน่ะမျိုးရှိတယ်တမျိုးစီကိုညာနဲ့ပိုင်းခြားပိုင်းခြားပြီးတော့အကုန်လုံးစီစစ်ပြီးတော့ကြည့်မယ်ဆိုရင်အလွန်ထူးကြီးတဲ့အတိညာကိုရနိုင်တယ်မတွေးဘူးတဲ့အတွေးတွေကိုလည်းတွေးလာနိုင်တယ်ဒုတိယအကြောင်းလေးသွားကြည့်နိုင်တယ်လို့ဆိုကြပါစို့ ဟုတ်လားလက်တွေ့လုပ်ကြည့်မယ်ဆိုရင်ပေးတဲ့ဘောင်တူတော်ကောင်တို့ပူပြီးတော့နားလည်မှုလက်ခံမှုကြီးလာမယ်ပေါ့ဟုတ်လားမြတ်စွာဘုရားရဲ့ဒေသနာတွေဆိုတာကလုံးဝအစမ်းသက်ခံနိုင်တယ်လို့ဆိုနိုင်ဘူးလားဆိုနိုင်တယ်အဲဒါလိုသာတဲ့မတင့်တယ်တဲ့သဘောကိုအမှန်တိုင်းသိမြင်နားလည်အောင်ကြိုးစားအားထုတ်မယ်ဆိုလို့ရှိရင်ဒါကတ္တပဟာနာယရဲ့ဇာကကိုပယ်ရှားနိုင်လိမ့်မယ်ဒါသူဒီချင်းကဒီယော
ตัวเนี่ยเองอ่ะเราไม่เจ้าผู้สุราชีกูไม่ใช่แล้วตัวอาจารย์ตัดดีกันชีวิตอะไรเขาเห็นละแต่เราอุจิโนเลี้ยงกูเลี้ยงกูป้อนยาเมสุเรนี่มาทับประชามาทับว่าเราอาจจะว่าภาวนากูป้อนยาเมจูซาอาทุกจิตเนี่ยบ่ยันยิ่งเข้าเข้าเราไม่เอาเนาะโอ้ไม่รู้ชิดากูก็เข้าเข้าเราดูเจ้าเมสุเรนเนาะเจ้าไหนเนี่ยบ่รู้เดี๋ยวพูดว่ามาเข้ายังมาบ่รู้ชิดพูดอ่ะเข้ายังละเขาเห็นละ ถ้าเราอุจิโนปัจจุบันบ่มีอะไรไม่ภาวนาดีพอเลยไม่เต้นเดี๋ยวจะบอกว่ามันได้ที่เนี่ยเนี่ยอาตุบ้าภาวนากูปัญญาเมย์แต่ถ้าว่าบอกเราอุจิโนเชื่อเรื่องวิโรจน์จะอาตุ